నమః. ఈ జై గణేష ఉత్సవ కమిటీ వారి చేత ఆధ్వర్యంలో గత 13 సంవత్సరాలుగా ఈ రామకోటి ప్రాంగణంలో అనేక ధార్మికమైన కార్యక్రమాలు జరపబోయే ఈ పవిత్ర స్థలంలో జై గణేష ఉత్సవ కమిటీ వారి చేత 13 సంవత్సరాలుగా పర్యావరణానికి ఇబ్బందికరం లేకుండా మట్టి మూర్తులైనటువంటి గణేష ప్రతిరూపాలు అనేక రూపాలుగా ఆరాధన చేసి అర్చనలు చేసి నవరాత్రి 13వ సంవత్సరంలో నవగ్రహ పూర్వకంగా ఆది గణేశుడి మూర్తిని ప్రతిష్టాపన చేశారు. ఉదయము సాయంత్రము కూడా విశేషమైన అర్చనలతోటి అర్చిస్తూ మహాప్రసాద వితరణ ఈరోజు మొదలుకొని 27వ తారీఖున రంగరంగ వైభవంగా చిత్ర విచిత్ర వేషముల చేత స్వామివారిని ప్రభుత్వం వారి అనుమతితోటి ఊరేగింపు జరిపి స్వామిని నిమజ్జన చేస్తారు. ఈ జై గణేష ఉత్సవ కమిటీ వారి చేత సంపూర్ణముగా స్వామివారి అనుగ్రహం భక్తులు యావన మందికి కలగజేయాలని, అంతేకాకుండా నవగ్రహాలు బాధలు ఏవీ లేకుండా ఉండే నిమిత్తంగా ఈ సంవత్సరం 13 త్రయోదశి సంఖ్య అవడం చేత నవనాయకులతో కూడుకున్న ఆది గణేశుడి ప్రతిరూపాన్ని ఈ ఏలూరు గ్రామంలో జై గణేష ఉత్సవ కమిటీ వారి చేత ప్రతిష్టాపన చేయబడింది. కావున యావన మంది భక్తులు కూడా స్వామివారిని దర్శించి స్వామివారి అనుగ్రహం పొంది నవగ్రహ బాధలన్నీ ఏవీ లేకుండా సుఖశాంతులుగా వర్ధిల్లగలగాలని కోరుకుంటూ జై గణేష ఉత్సవ కమిటీ వారి ఆధ్వర్యంలో జరిగిన స్వామిని ఏలూరు పట్టణంలో ఉన్న యావన మంది ప్రజలు కూడా వచ్చి దర్శించి స్వామి అనుగ్రహాన్ని పొందవలసిందిగా కోరుతున్నాం. జై గణేష్ మహారాజ్కి జై. నగరంలో రామకోటి ప్రాంగణానికి ఎంతో విశిష్టత కలిగినటువంటి ప్రదేశం ఇది. ఇక్కడ అనేక రకాలైనటువంటి భక్తి కార్యక్రమాలు, పూజా కార్యక్రమాలు ఏర్పాటు చేసుకునేటువంటి ఈ కార్యక్రమంలో ఈ స్థలంలో జై గణేష ఉత్సవ కమిటీ వారు గత 13 సంవత్సరాలుగా అనేక రకాలైనటువంటి విగ్రహ ప్రతిమలు అనేక రూపాలతోటి స్వామివారిని ఇక్కడ నెలకొల్పి స్వామివారి యొక్క పూజా కార్యక్రమాలు నిర్వహిస్తూ స్వామివారి యొక్క మండపాన్ని ఏర్పాటు చేయడం జరుగుతూ ఉంది. పర్యావరణానికి ఇబ్బంది లేకుండా ప్రభుత్వం వారి యొక్క సూచనల మేరకు 22 అడుగుల మట్టి విగ్రహాలను నెలకొల్పి స్వామివారిని ఇక్కడ ఏర్పాటు చేసి భక్తుల దర్శనార్థం స్వాముల యొక్క భక్తుల యొక్క కోరికలు తీర్చే విధంగా పూజలు చేస్తూ ఉన్నారు. ఈ సంవత్సరం స్వామివారు నవగ్రహ ఆది గణపతి సూర్య భగవానుడితోటి కూడుకున్నటువంటి నవగ్రహ ఆది గణపతిని ఇక్కడ ఏర్పాటు చేసి ఉన్నారు. గత కొంతకాలంగా ప్రజలు అనేక రకాలైనటువంటి ఇబ్బందులతోటి ఇతర బాధలతోటి బాధపడుతూ ఉన్నారు. కాబట్టి ఈ బాధలన్నీ కూడా స్వామివారిని చూసినంతటినే మరి బాధలన్నీ కూడా తొలగిపోతాయని చెప్పి పెద్దలు వేద పండితుల సూచనల మేరకు ఈ కార్యక్రమాన్ని ఏర్పాటు చేయడం జరిగింది. ఏలూరు మహానగరంలో ఇంత చక్కటి మండపాన్ని ఏర్పాటు చేసినట్టు జై గణేష్ ఉత్సవ కమిటీ వారికి ప్రత్యేక ధన్యవాదాలు తెలియజేస్తూ భక్తులందరూ కూడా ఈ కార్యక్రమాలు ఇక్కడ జరిగేటటువంటి పూజా కార్యక్రమాలన్నింటిలో కూడా పాల్గొని పూజా కార్యక్రమాలని కూడా పాల్గొని స్వామివారి యొక్క ఆశీస్సులను పొందవచ్చు.